କିଛି ନାଇଁ ଥିସି ଏନ୍ତା ମିତା ବର୍ତ ଘର के आसिकरी हाफसी केते काल मुहा तते हटा बने बोलबे नहीं नहीं तोता बने बोलबे गो अरे मते केते करे बने नहीं बोलते गो तोता केते आगला आगला ढोकाई देई छ ओहो तोर नाडीटा छाड़ी जाउ छे अरे मैं ढोके वाला केंता से मोर मुनसन आइनो आर मोर मकर आर आमे सिना जी मोर तुमको केंता करी घर भीतर के ढुकाम कहत मोर माजे नै थेबार तमे केंता कर गला मैं ढोकाई दे होय गो हमर घर आर तकर घर समान करबू आमे जतबेले देखबो माझी मुंसो अरे माने जतबेले माझी मुंसो देखबो अलगा अलगा होचन से कथा के गोठै छे काल मुआर सटा के कहूची नहीं गोठा छाड़लो तकर कथा नहीं धरबो भाई हेता के सरपन चरियाची बाजत मंडल रे मकर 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 मोर बोला तुम्हें तिराती केंता ढोंगे आइलो हाइला तुम्हें तिराती केंता ढोंगे आइलो तुमको देखी देला सतलो भाई लुब लागी आइसी मते केंता आइछो सब बेसी ए तोर पर थुतरा के कालमा आजि काली कलिजुगा दुनिया रे के देबा देबी नै रखी ई ताकर देबा देबी टिका सुरु सुरुटा आरामटा टमाटा टिका बड़ बड़ कालमुहा देबा देबी माने बड़ बड़टा सान सानटा प्रति सोन देखगो ए बा एड़की पत्थर हेता नहीं ओ से पत्थर जन गारसन हटा के मानुछु हां हेता तो एड़की कालमुहा जेंता मानबू हेंता पाइबू बुझलु हां हेटा सबु देबा देबी समान टागो मेमु मुझे बड़ बड़टा ए मकरो देखु चलो देखु छो हेले मुई हां काना के तुमको लुबे आसी जानी चाहो काना के लुबे तो चलो हां काना के लुबे आसी जानी छ अल्लाह जोर जोर सिन टिकाऊ के जयमनी करतो चलिया को साहे करतो बेनी लगो ई बितर बालो एतकी न थिला रे अम्मा मोर मकर रेतकी न बाल थिला राहुल बागर थिला रे अम्मा जे कांग है कुचो मुड़ी हेथिला कि नै बोले जते बेले परियाटा एंता कर देला पड्डो पड्डो छेड़ी हटा कहबनी काल मुहा तते से परसियाल घरर कथा आसिक मोर मकर ई कहउछ तते बने बरबे करे काल मुहा ए बितर के चांगरी दी तीन टाके नै आते थिन चांगरी की चाउरी हां हटा न माझे मान को टाकाना जे मुई कादासी हां जदिन से चाउरी आन देनी रे मा से दिन खुपा कोला बितरी जता बेले बन के गादे गले खुली दे चाउरी गार थई देला लुको हसी दियन तार पर केंता करी बाल बड़ हा जैसे कथा कहो ए मा मुई तो दपाइते से थिनी रे मा हां सेनु काना अंदले जे बाल बड़ला सेनु पाइतल ता पठाई देनी मते फोन तेल हटा से काल मुहा हटा तो केस कांति तेल ओए हटा केस कांति केस कांति तेल ओए होए हटा माखरी ए दिन है केस कांति माखी दला रे मा से दिन बितरी गिजा पड़ू छ बालो हेंता नहीं कोई करबो हेंता के और बकरा तो करू छ नार ती हला काज नहीं करबो बनी यार ती भी करी बस बनी हेती लगे तमोर देखा सुगा मुई भी बेनिटे करू छ तमे बीटा करी बसुच होय हेंता के अल्लाह जोर जसिन टिकामु के जयमनी हेला करित्रा डलिया को साहे करूच बेनी बस तुम्हार गाइती बसलो कि सातरल मकर मर बोला अरे बस तुम्हार गाइती बसलो कि सातरल मकर मर बोला तुम्हें किराती केंता ढोंगे आलो आइला तमे किराती केंता ढोंगे आइला
लो इमा कहाँ लालो ई बहुटरी भी कोहे ने मोर मकरो जनता मोर मुंह सो भी है तदेग रे आउतर भेनेर कोथा इमा कणा टुंगु छ आगो कणा कणा लागि छि का मोरन हरिया देख तो मारी दे लागो मते कणा लो ए सेटा देखु छ कणा देखु छ से जे सोनल सोनल सैंडल ले बोलिग्री सैंडल के ने बोलिग्री सोनल बोल छि का हटा माजी मान कोटा के नहीं जान से तू ई काई जानबो खाली खाए तू गाची खासी सुईजी तर कामो ने की थामो ने कालमुआ हटा के देखु छ ये मागो ए मकरो मकरा लो हां इ ताकर कथा नहीं धरबो भाई हेंता नहीं से हैं मुई काना देखुतली जानी छ कणा देखुथिलो আর দিকে জানি টানি টানি বারোগা তোর সারি ओए ओए হেলে পরিত্র ঢলিয়া কুসাব করিছ বিনি ओए ओए আর দিকে জানি টানি টানি বারোগা তোর সারি ये मागो আর পিনে ইচ্ছা কইলে তুই নাই দিছু চেরেড়ি ओ নাই গোলা তোমার লগরে ঝপরালো মকর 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 মর বলো আর কেফে নাই গোলা তোমার লগরে ঝপরালো মকর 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 মর বলো এ তুমি হেতি রাতি কেনতা ঠগে আইলো আইলো তুমি হেতি রাতি কেনতা ঠগে আইলো कणा के रहमी यार तोते केते दिन मुना करमी मैं जे माजी हे मकरो हर के जाउचू मकरो हरा सुतरे जीबू सुतरे आबू मकरो खिजरीटा बसिंगा जे हां मत खोजे छला म हए तोते खुजी थुआ बची हाथ ई बहुटरी भी टिरकेल ताको केतागिरी घर संसार करू छी जी हए मुइटा क्या सिरो जा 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 ए मकरो आपा नंबर मोसा ई बीले जठिया हसी गो दादा आपा नंबर मोसा हाता का खजी आता बहु बोल जाए बा नहीं बोले नहीं असले कहां बोले मैं कहता हगा बोले मैं मतरा कोन्या पर बोले मैं कोन्या नहीं बोले मैं जब नागो हगो हां हगो नागो कहां बोले मैं आसा बोले मैं तो टोखा के नहीं तते मनो नहीं कोले आगो लोलो रमा लाडूर मा लोलोर मा बोलছি का ठीक হলো সে ছুয়ানা নাড়ু কিনি আগো লোলো পপরতির মা কথা মানে খালি मागो तुई मोला डांजी छु गो काम देला ना माने जानी छु तुई ए मकरो काले जानता हसन কাঁ গলা काले जानता हसो ಎಂತ কথা মানে কহছন কা জানি যে যাহালা তো খালা শুনো हां আর কাং গলা আইতো জি
मते खुली खुला करी कहि दियलो नहीं खिज तो नहीं कह सत्ता नहीं खिज लाले करो मते आलो दुती गा बइले सुनलो सही আর গুপত কথায় কইবি মুই লো কহিবি মুই काका হইলো মতে পেশি চন্তি নন্দ নন্দন कान्नु हां আজি মতে পেশি চন্তি নন্দ নন্দন काका আর তুম ঠারে তাগর বলিছি মন সে তো পুরুষ ভ্রমর अरे हाय काय ये पागल मोर बेवा বুঝলো কি নি ना बुझा मैं अंत कथा मारता मारे এতে লোক বাক বুঝি পারলে আর তুমি নেই বুঝি পারছো ना बुझा मैं আগো ইতাকু ইশারারে কইলে নেই বুঝন ডাইরেক্ট কইলে বুঝছন আগো সিহরির সঙ্গে বিহারি বুরঙ্গে মকরলো মকর ए फुल के माने कोन हमर हाय काय আজি সিহরির সঙ্গে বিহারি বুরঙ্গে মকরলো মকর পূর্ব ভাগ্য অটে থিলা তরলো মকর ए मैं राधिका पहिले बाइकी गेलु अरे पाप चरित्र कहूँ शिखिलु आर्थिक कृष्ण टंती मान्य फण जा आर्थिक कृष्ण टंती मान्य फण जा আর তাঙ্ক নামে কখনো পগিল জানে ন কহ আগুয়ে বাড়ি এ মোর হৃদয় কম্পন হচ্ছে জন সজনী এ মোর মন্দির যাই খেলিল কর ওই খাই ওই খাই ভঞ্জাহারির কথা দেখলু গনো না ভঞ্জা ভঞ্জা বসি হাটাকা তোমার নিজর ভঞ্জা নিজের মন্দির মাগো হাটাকা তোমার হং ভঞ্জা হাতি লাগি তো কথা রে কহসন কাঁ বলছন সোহেব আমর খয়া বুঝা আর গুটে ভঞ্জা বছরার গুড় ধুইগরি পান পি বুতা সত্তালো পান পি বুতা কাহা সি যে বলো কোন মান পিলে কাহা সি বাত কর ই বাউটরি কাহা সি যে বসি ধন সম্পত্তি হাসি আর কাহা সি রুক দুক করছি আর কাহা সি নাই জুটলাড়া জুটছি আর কাহা সি আর ছুয়া পিলা নেউতলা ছুয়া পিলা হাসন দেখো জগমে বঞ্জা বত্রান কোন উপরে ছুয়া পিলা আসি হয় খাই মারি দেলা মাগো ভাই গো হে ছুয়া পিলা হাবাটা ছাড়ি দিও দূরর কথা ভঞ্জা বছরা অশান্তি হেলে যেতে কমালে কুড়ালে বি ওটে নি দানা ধরা নে দি আর যাহা বি কমাবু ভুর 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 উড়িবা কেনতা নাই রহেবারে বলুথু আর ভঞ্জা বছরা শান্তি অছন গহগ অছন মহম অছন নেহেলা দরব জুটছি আকাশ উতরা ছিড়ছি হেন টাহানা তিদেলে টপ হেন টাহানা তিদেলে টপ হেন টাহানা তিদেলে টপ আগো জিবে কাছে বেটিয়ান খা মতে আগরু কই দিলে আন বেটিয়ান আন বহুটির কেন আন আন কেন তা ঠিক আছে শাড়ি কলিয়া কে মুহ বি কলিয়া তুই শাড়ি কে কাই দেখছু থুতনা কে দেখতু কিনি ছি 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 তুই দে এ মকর চলো জিমা চলো কাই জিমা नहीं जाओ मैं हमें नहीं जाओ और जाओ फिर जानो आपके देखो मकरलो बे। नहीं जाओ कहाँ ले नहीं जो नहीं जाओ ले भल लाइसी तुम्हें तो दिन आई जीवन है हाँ हे पिला मोरी जिमी बोलू था मरी गले मरी जाऊन पछे हमें नहीं जाऊं उचकी है मेरी राधा लगी बोलता उचकी हला भल लाइसले भाई उचकी हला जीवाते बाहरी पड़सी इसा मोरा कामी या राधा लगी मोरमी गाती बोलता बिस्मोरा खाले हाँ टुड़ा डुमड़ा मुड़ा धुला धुला फेपल बाहरसी जनता संतक री है मोरमी बोलता
মনে হয় না আমার কাছে না হচ্ছে ভয় খাই কে বি লুহ নাই কাছে ভাই কে আদে তাহলে ধরো কোন লইটা এটা বাবু দেইছে কেন বাবু দেইছন এটা হে গাই সিলেটর থানা বাবু গোপপুরের বাবু ভাই হে হে খপ্পাপুরার বাবু দেইছে ক খ নেই হ্যাঁ? গ বল গ গ গ হ্যাঁ গপ্পাপুরার বাবু দেইছে হুম হেটা কোন লেখা হইছি কে জানা মা কানা যে হেটা পার্সোনাল ম্যাটার তুমি একলা পড়বো হ্যাঁ পড়মি আগে চল যা চল কোটরি যাইছিলা কেতে অগন্ডির খাইছিলা না বা মরম করিয়া এ কালমা দেখো কানা মাইছিতে আমরা বাবু হেটা মুরুতি লাউ দেখি চার বনিস দেনি গো দোদা বাস পড়ছি হেলা বাটা হাটা কেন টিমি খামি বলু গাছটাকে ধরি ফুকনি ন মা গো টঙ্কা কুড়ে 30 টা পাইছে ছুয়া ইলা নে হেলে যে মুনসো হেলা পড়ে ওয়ে সে মরি যাও আগো ইনে টিকে থাকে না নুন নেই লগাবু আমি খালি নিধা কর দেছি পড়ছি পড়লা কি নাই পড়ুছে কি নাই এ বকরা পড়ো পড়ালো পড়ো বলছে কেন পড়মিলা আগো কেন পড় হে চিঠি পড়ো চিঠি পড়ো চিঠি পড়ালো কামর মিগা পড়ো তাকে হলো বতাই করব কেন হে চিঠি পড়ো বলছে পড়ো এ পড়ো পড়ো বলো পাড়ো কেন পড়ো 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 পড়বি তো আর হোসেন ওরধা করো নাই পড়া মন ধ্যান দেখি হ্যাঁ আর কাহাকে কহবা নাই বলো তো এ দুটি কানাকে রোড সুরে বাবু তোর মা খানে আছে না দেখবা এই কাহাকে কহবা নাই নালে দুটি এন্তা কাম করছে ফেরকি গড়ি বুইছে বুদ্ধি করে 6 মান কমাতা বলতে তার মুসো নাই তার স্বামী নাই তার নাতি হয়তা নাই তার নাতি হয়তা না বলতে তার মুসো নেই বলি মতে 12 নাম টাকা দেবে না গো পড়ো পড়বি তো হ্যাঁ মরণ হরিয়া কেনে লাগল আছে মতে তো মারতে লোকে যা রাখা পাতে হেলে এ পড়ো আগে বড় সঙ্গে দেখবা ঠিক তো হসলে তো হেতি না গো দাদা কে মা গো অলগা কানা লেখি ঢুকা দিতে গাতে পিলা দেখতো মুখ ফেস কে না পুস্কুনি করছে ওই কাইদা কেন লেখা হইছে কোটা মরবা যা সেটা আনিকি ধরাই দেনি জানতা কি বহুটরে চিল্লা চিল্লা চিরি দেলা দেখতো চিরি হই গলা চিরি হই যাতা এ ভগবান আরে তোতে কেন দরবটা বি ধরে নে করু ফাটি ফুটা গলে কিতরা পাউ তুইটা ধর দেইনি মোর মুখ পিবা বলি করি এ যা সুর নাই কলি রে যে গালা যে চিল্লো এটা নাই চিরমিকা যে এন্তা করে চিরছন হেরা ভল জিনিস মানে লেখা হইতলা আর কেনতা করে চিরি ফারি দেইতি বাকি মিতা মার সাদরুক বলি করে হেতকি খালি চিলনি জানিছ কনি না বলি লেখা হইতলা কহতো কা বলি লেখা হইতলা হে পিলা তমতে মান্যরে মাই বলছন হ্যাঁ। হেলে হেতরে লেখিতলে মাই গো হ্যাঁ। মুই তমকো ফল পাউছে হ্যাঁ। আর আই লাভ ইউ বলে লিখিতলে জানিছ এ মা গো হেটা তো চুনুরুতলা অনহার রাত বলে তুমি বিয়ারে পটে লিখি দেইতি তো কা বলি করি ভঞ্জা গো হ্যাঁ। না গো ভঞ্জা হগো ভঞ্জা সেম টু ইউ বলি এ ভাই কই যেতে জানছে এ মা রাধিকা বইলে পলারে দুতি দেখি তরঙ্গিতি লাগই ভিতে আর পর পিরতি হতে বিশ্ব পরি আর পর পিরতি হতে বিশ্ব পরি আর পর প্রীতি করি অখলিয়া নরি বলি গিলা পাছড় সে তর কি গলা কথা গইয়া পতিকা দুতিকা লো দুতিকা ভাই কাই পর পিরতি বিষমরে রে দুতিকা ভাই কাই
আরে কপট করি মতে দুতি নেবু ফুলাই কিরে নেবু ফুলাই আর কপট করি মতে দুতি নেবু ফুলাই কিরে নেবু ফুলাই বহু কপট করিব পটাই মরি যাও রে খাই খাই আর কপটরে সে তো সানন যোগী বেশ পাইলা পুণ বহুত টিকে শুণ মোর কুটুনি শুণ কপটরে সে তো সানন যোগী বেশ থইলা পুণ বহুত টিকে শুণ মোর কুটুনি শুণ কপটরে ভিক্ষা মাগি করি সাগু কপটরে ভিক্ষা মাগি করি সাগুলো মাগি করি সাগু সীতা টানি নেলা রথ পর কেমা কপট করি মতে তোতে নেবু ফুল কিরে নেবু ফুল বহু কপট করি মতে ওই খাই কথা মরবে খালে ওই কই ওই ওরে ভাই খাই আর কপটে সব কুনি মা তুলা খেলাইছিলা পোষা খেলো খেলাইছিলা পোষা খেলো কপটে সব কুনি মা তুলা খেলাইছিলা পোষা খেলো খেলাইছিলা পোষা খেলো কপটরে পোষারে খেলাইন তাଙ୍କୁ কপটরে পোষারে খেলাইন ତାଙ୍କୁ হরেই দেলা কোন বাপান ভীমা কপট করি মতে ভাই কাই হে পিলার কথা যেন কহুছ আর কপটরে পুতনা নারী স্তন বিষ তিলাতে ভরে আর দুটি চতুরতে যা জানো ফেরি কপটরে পুতনা নারী স্তনে বিষ তিলাতে ভরে আর দুটি চতুরতে যা জানো ফেরি কপটিয়া কালু কপটে নাচিলে কপটিয়া কালু কপটে নাচিলে কপটরে পুতনা রাতি স্তনে বিষ তিলাতে ভরে আর দুটি চতুরতে যা জানো ফেরি
কপটিয়া কাঁধু কপটে নাচিলে কপটিয়া কাঁধু কপটে নাচিলে কপটে নাচিলে হে পিলার কথা যেন কহুছ আর কিয়ে নাচিলি হে ঠিক পিলাকে মা কপট করি মতে দুদিন মুখুন কিরে দেব ভোন কহু কপট করি মতে ওই খাই ওই খাই তোর লাগি মুই মোর মনে মনে আইনি তুই তো কারমা মুন সর সুকার আমি বইলু মোর মাঝি কে দুঃখ করে করে মোর মি বলা রাতে সারা ঘাটে গিরি মারুছে আপলা মা এই বহুটরি কা করি जीवा खाबा दुई मान दुई पैसा रखवा घर द्वार करबा लुक हंसा नहीं होए बोलाल के चल तक भी चल पदे कहनी कि नहीं कहनी मते टिपी ले जाठिया होचे मागो ई बहुटरी हमर घर के दान मागी आला मी तार कथा तमर घर के दान मागी ले आसी रे बहुत जाय छे नागो मरो न रे खाबो बोले के राइछु ना पुरा में मामगो केनर कथा के केने कहू मागो ई हाँ करजी बुखाबू मोर मुंसर धर्म देख तो मोर किछि उना न आर देख तो सुना रूपा टिके पिंचे जे बहुटरी गेल ठीटा उले ई हे छे मागो ओइ बड़ा चल मोरी आउ कोई मी रो गोलाब के कोई में मन कोले तो जीवा ना ले चुकुथबा और कुला धर के दाम थुकुथबा हि केनर कथा के केने कहू हि केनर कथा के केने कहू ल राधे हि रसाली मोहुल राधे मोर रसाली मोह केनर कथा के केने कहू केनर कथा के केने कहू ल राधे रसाली मोहुल राधे मोर लसाली मोह মামগো আগনু হই মুই বামন মাগি নাই আসি দান লো মাগি নাই আসি দান হেনু হই মুই বামন মাগি নাই আসি দান লো মাগি নাই আসি দান বলির কথা কে গাজে কহু বলির কথা কে গাজে কহুল রাধে রসালি মহুল রাধে মোর রসালি মোহ মামগো আগ দ্বাপরে পুতুনা অসুরি স্তনে থিলাম রগ কেতা হাসুজে মামগো আগ দ্বাপরে পুতুনা অসুরি স্তনে বিষ থিলা তার ভরিলো স্তনে বিষ থিলা তার ভরি দ্বাপরে পুতুনা অসুরি স্তনে বিষ থিলা তার ভরিলো স্তনে বিষ থিলা তার ভরি সেন্তা কাজে তুই মতে ভাবু সেন্তা কাজে তুই মতে ভাবুল রাধে হে রসালি মহুল রাধে মোর রসালি মোহ
আছে আমার মনেও নাই আলো ধরি নাই মু পছা কাঠি শঙ্কুনি মু হেবি কি পরিলো শঙ্কুনি মু হেবি কি পরি ধরি নাই মু পছা কাঠি শঙ্কুনি মু হেবি কি পরিলো শঙ্কুনি মু হেবি কি পরি তুই ক্ষীর কি খাইব মহু তুই ক্ষীর কি খাইব মহুল রাধে হে রসালি মহুল রাধে মোর রসালি মহ এই মতে হেন্তা তুমি কি তোমার মা কিনা আগে সমলাই করে রাখো দেখো নাহলে এনে না কুটি যেমন ধরে করেছে টটি টোটা চিপি দেবো দেখো তো গো জীব কি নেই যো জীব কি নেই যো জীব কি নেই নাই যাও আমি নেই যো আর তুমি যে বলবো যে সে বাবু ঘর কু তোমার মাই পরে না আসতে পারে না গো বাবু হ্যাঁ। আর তো পরে নিয়ে যাব বলবো ये माँ हेती लगी मामू आजिकल जे कौन से काम करबू निराशा नहीं हेबू नहीं गले जे कहाला कोई पठाले दे हेती लगी सतीर बारी आड़े घर और सती के बहुत थुला चिरो ओए भाई। आज का कह देम कि काल का আজি কহব आज का হ্যাঁ हेले जाइतिला भी किछि असुविधा नहीं ता सबु सबु अच्छे ना गो হেলে পিলা কাম কবার করি পারতন কি নেইলো ये माँ पिला হ্যাঁ तीन पोटी लोका के पान दउछे बेल বলে আলে কামডে করে করমু का काम करे करबो গুটে খুঁটা হাটে গছে ফটে করমু পোড়া টান করছে কার কি তের লোক পলালে ন হটি করিছে ন নাই পারবার গো का खुटा কা খুঁটা হয়। কদলি খুঁটা ए हे होए गो मामू चल जी मत चल नहीं पत्ते ब्रह्मास्त्र ने हमें बुझाले केन बुझबे পারবে কি নেইলো बार-बार কথা কইছো হ্যাঁ। মা গো পিলাকে আসো কাম করে কো হলে খানা পিনা দেব আর ভলসে পিলাকে রাখবো হেনতা কা হয় সত্য কা মামু। পারবে তো হয়, হয়। আরে জব ফিরি জব কই দেবার মই কাহালা কই পঠাই আনিছ কা কাজে মতে মাই বলবি আর কেন অন্ত কথা মনে কইছন যে হলে দেখো না দুষ্কন কথা ধরবি কচাবি না পুরা এ নাই পচাবো কোচা রাখি দেব 4 দিন বয়তর জিবা না গো পচে পুজা গলা বলে এটা তো শীত মাসরে মাসের কাটি সত কথা সত্য কা মামু চল জি মাতা ফিরি জানো আলো দুতিকা বইলে যাউছি মুই মোর বল সজনী মানিল নাই এ মাসনি রাধিকা ন দেলে উত্তর এ গোলা বাটে ততে মারুটা কর মা কিছু বা বুঝা গুনার